오늘 2차 종합반 설명회 하면서 상담 내용 공유 드립니다. 시험 보고 오신 분하고 고민 상담 해드리는 내용이에요. 이분 같은 경우는 실력은 괜찮잖아요. 그 정답은 다 찾았죠. 네, 뭔 시험에서는 내용이구나는 됐잖아요. 어느 정도. 특허 같은 경우도 다른 친구들은 많이 생소하다 했는데 정답은 찾을 수 있었죠. 저희는 원래 실무적으로 했었으니까. 네, 뭐 물론 이제 음, 어려운 게 있긴 했는데요. 그래도 음. 스프만큼 풀었던 그렇죠. 거죠. 저희가 그래도 수업 시간에 정답 찾기를 많이 강조를 해서 정답 찾기 연습도 많이 하셨던 걸로 알고, 사례제 핸드북 정답은 너무 눈에 보이게 이제 보이죠. 많이 했던 거죠. 그러니까 이분 같은 경우는 뭐 민소도 사실 이번에 최영도 박사님이 거의 적중을 하니까 정답은 다 찾으신 거죠. 네, 일단 음, 시험에서 민소 같은 경우는 아예 어렵다는 느낌이 전혀 없었어요. 없었고, 네, 이분이 워낙 열심히 하신 분이셔서 민소는, 그리고 최영도 박사님이 적중을 굉장히 또 많이 했기 때문에 정답 어려움 없이 아주 수월하게 찾으셨고, 특허도 저랑 정답 찾기 연습을 많이 했기 때문에 정답만큼은 어려움 없이 찾았다고 하는데, 지금 고민이 온 게 필수기 원체 느려서 제가 첨삭하면서도 그 분량이 조금 적은 점하고 필체를 말씀드리긴 했었어요. 근데 필속이 시험장에서도 좀 느리게 나와서 페이지를 많이 못 채웠고, 그다음에 조금 제가 우려했던 그 필체로 쓰고 왔다고 하더라고요. 그래서 제가 필체 봤을 때 약간 위험의 경계선에 계셨던 분이거든요. 이제 그런 상태에서 고민 상담 좀 도와드릴 건데, 제가 여쭤본 게 하나가 있어요. 그 시간이 부족한 게, 근데 이거는 해당 사항이 없는 것 같아요. 시간이 부족한 게 초안을 고민을 너무 많이 하거나, 아니면 초안에 대해서 정답은 잘 찾았는데 그 내가 전형적으로 쓰는 그 문장, 제가 사례제 핸드북을 수문 그림 찾기, 퍼즐 맞추기 하듯이 문장을 좀 외워놓으라 했잖아요. 어차피 새로운 문장 절대 쓸 필요 없고, 제가 항상 기출 해설할 때 일부러 그러는데, 퍼즐만 맞추면은 모든 문제 다 풀 수 있기 때문에 쓸 문장을 외워놓으라 했는데, 만약에 쓸 문장을 외우지 않았으면 초안을 잡고 정답을 잡았어도 무슨 문장 쓸까 생각하면서 쓰면 또 느려지거든요. 근데 지금 정답 찾는데도 그렇게 시간 많이 오래 걸린 거 아니고, 민소는 청도 박사님에서 너무 쉬웠으니까 그걸 빼고 특허로 상담을 하자면, 특허는 다른 친구들은 처음 본 문제여서 좀 어렵다고 한 것 같거든요. 실무형이 나왔으니까 우리하고 한 친구들 빼고. 근데 초안 잡으면서 정답도 약간 생소한 문제가 조금은 있었지만 잘 빨리 잡은 거죠. 빨리 잡았고, 그 사례제 핸드북 문장 쓰기는 좀 외워져 있었던 거예요. 약간 문장이 좀 짧긴 했었거든요. 그리고 그 외워진 문장보다는 응용해서 쓰는구나 하는 느낌이 살짝 받긴 했어요, 제가. 근데 좀 외워져 있었어요? 좀 그때에 비해서는 더 외우긴 조금 더 했고요. 외워져 있었어요? 네, 근데 이제 음. 제가 좀 일부러 줄여 쓰는 것도 있고 해서. 그러니까 충분히 외울라 치면 외울 수 있는데, 제가 이제 약간 이거는 외우기보단 이해하면서 응용하구나 느낌을 받은 거는 필수기 안 나와서 줄이려다 보니까 그렇게 했던 거예요. 네, 네, 이분은 그러면 제가 여러분들도 한번 같이 고민해 보세요. 시간이 부족한 유형이, 첫 번째 정답 찾는데 초안을 굉장히 오래 쓰는 경우. 그 다음에 두 번째가 정답은 빨리 찾았어도 문장이 아직 안 외워져 있어서 문장을 생각하면서 쓰는 경우. 그 다음에 세 번째 순수 필수기인데, 이분은 요번에 특허법 정답도 쉽게 찾았고 문장도 외워져 있었는데, 이제 필수 유일하게 이거 하나만의 문제였던 것 같아요. 이거는 방법이 딱 하나밖에 없어. 평생 쓰고 있으니 아니 제가 그래서 하루 이번에 종일. 되게 후회하고 실수했다고 생각하는 음, 게, 그 GS에서 한번 그래서 4번까지 음, 풀어보고 난 예, 다음에는, 예, 그러니까 원래는 필속이 느려서 아예 못 풀었으니까 예, 4번을. 그런데 한번 풀어보니까 내가 느린 게 예, 순수 필속도 물론 문제가 있겠지만 예. 암기 덜 돼서 그렇다. 암기 덜려면 시간 네, 들어요. 그렇게 생각을 해서. 근데 이게 여기서 실수한 게, 시험 음, 전까지 음. 쓰기를 따로 안 하고 암기만 암기만 했구나. 했어요. 그렇죠. 그래서 이제 음, 원체 느린 거를 연습도 이제 끊었고, 이제 아, 필체도 교정도 안 하고 있다 보니까 이제 시험장 음, 가서 어떻게 풀긴 음, 풀었는데 분량이 안 나오는 거죠. 어떤 건지 알 것 같아요. 그러면은 뭐 이런 경우는 방법이 하나밖에 없어요. 그 평상시에 많이 쓰는 거고, 이제는
특허 같은 경우도 이번 시험 남들은 어렵다고 하는데 그래도 정답 찾은 거 보니까 실력은 다 쌓여진 거고요. 그러면 뭔가 이 내용을 더 습득하고 그런 게보다는 에, 지금부터는 추가적으로 외우는 게 아니라 외웠던 거 까먹는 거 자꾸 다시 외우는 거라 계속 써주는 거예요. 써주고 그러면 일단 당연히 그래도 합격을 당연히 기대를 해봐야 돼요. 왜냐면 뭐 민소나 상표는 다들 잘 봤어도 상표도 이번에 한성밀 멜리사께 적중을 좀 많이 했다 하더라고요. 그래서 민소나 상표는 다들 잘 봤어도 최영덕 박사님 민소 적중 엄청 났었고 특허를 저희하고 한 친구들 빼고는 좀 되게 많이 못 본 것 같거든요. 네, 좀 어, 문제 볼 때도 그리고 생각을 했어요. 실무용으로 나와가지고. 아예 강사님들도 모범 답안을 조금 이상하게 한 것 같기도 하고요. 그러니까 그 정도로 학생분들도 제대로 쓰신 분이 없을 것 같거든요. 그래서 일단은 그래도 합격을 기대해 봐야 돼요. 왜냐면 특허에서 점수가 많이 내려가면은 분량은 적었어도 정답은 어느 정도 찾았기 때문에 돋보일 수 있거든요. 엄청나게. 기대는 해보고 그러면서 이제 추가적으로 준비를 좀 한다면 당연히 기대는 계속 하고 있어야 돼요. 합격에 대한 갈망은 꼭 있어야 되고 추가적으로 준비를 한다면 제 추천은 필속이 안 돼서 제 사례제 핸드북 퍼즐 맞추기도 못 하겠다고 하셨으니까 그거를 현장 가서 응용해서 줄이지 마시고 줄인 문장을 지금 만들어 놓는 거예요. 사례제 핸드북 계속 똑같은 내용은 제가 일부러 반복되게 해놨거든요. 문장도 거의 안 바꿨어요. 하나의 목차는 한 문장 아니면 많아봤자 두 문장이에요. 하나의 목차가 똑같은 제목의 목차가. 그런 그 친구들을 딱 쟁점별로만 모으잖아요. 저는 이거를 컴퓨터로 워드해도 좋은데 어쨌건 지금 관건은 필수기니까 손으로 정리하면 좋을 것 같아요. 워드보단 느리겠죠. 그래도 시간적 여유가 있고 실력이 있으시니까 그거를 손으로 일단은 각 쟁점들을 모으고요. 의의면 의의끼리 다 모으고 그다음에 제가 쓴 팔레트도 다 모으고 검토는 모아도 되고 안 모아도 되고 검토보다도 하여튼 의의하고 판례까지는 해야 되니까 만약에 필성 너무 적으면 어쩔 수 없이 최악을 피해야 되니까 최선으로 가면 안 돼요. 최악을 피해야 되니까 검토를 빼는 것도 고민을 해봐야 돼요. 검토가 논술의 핵심인데 최영도 박사님 말씀처럼 검토를 빼는 것도 일단 고민을 해봐야 되니까 추출을 의의끼리 모아놓고 판례끼리 모아놓고 법령의 태도끼리 모아놓는 거예요. 모아놓은 다음에 공통된 거 제끼고 그럼 남는 게 있을 거거든요. 그 남는 것을 내가 할 수 있는 분량, 내가 할 수 있는 게 진짜 딱 두 줄밖에 안 된다. 두 줄로 그 분량을 요약을 하는 거죠. 근데 요약을 할 때 주의하실 게 정말 중요한 키워드가 갑자기 잘려버릴 수도 있거든요. 제가 첨삭하다가도 너무 많이 요약된 것 같은데라는 문장들이 조금 군데군데 있었던 것 같아요. 그러면 또 안 되니까 요약된 거가 정리가 끝나면 또 한번 저 보여주세요. 그래서 진짜 유명한 판례들, 선택 발령이나 수치 한정 발령이나 이런 것들은 아주 중요한 핵심 키워드가 있는데 그게 잘라버리면 또 안 되거든요. 그걸 제가 봐드릴게요. 그 작업을 지금부터 하면은 이 작업이 1타 2피예요. 시험장에서 뭘 생각하면서 쓰지도 않고 내 문장 다 만들어 놓는 거고 그 다음에 제가 워드로 하지 말고 쓰면서 하라고 했으니까 필속도 동시에 근데 이거 정리는 깨끗한 필체로 해주세요. 계속 봐야 되니까 깨끗한 필체로 하고 정리해 놓고 그 다음에 또 계속 쓰는 연습 해주시고 그러면은 많이 좋아질 수 있어요. 필속 고민이신 분들 제가 같이 참고해 주세요. 제가 수업 시간에도 얘기를 했는데 그런 얘기 한 적 있잖아요. 야, 너 진짜 잘하는데 올해는 왜 또 왔어? 이런 친구들이 좀 있었어요. 그 친구가 너무 해맑게 4번 안 쓰고 왔어요. 이런 걸 제가 수업 시간에도 얘기했거든요. 진짜 잘하거든요, 그 친구가. 필체도 좋고. 근데 그냥 4번 안 쓰고 왔다는 거예요. 다 아는 문제인데. 그런 경우가 있어요. 근데 당연히 합격했어요. 그래서 뭐 전혀 걱정하지 마시고 이번 시험도 아주 강렬하게 갈망을 하시고 그 다음에 반드시 합격은 되니까 걱정은 하지 마시고요. 준비하시면 될 것 같아요. 필수 고민이신 분들은 무조건 합격이 돼요. 공부 방향성이나 이런 쪽이면은 상담도 좀 많이 하고 공부했던 스타일도 많이 바꾸고 넘어야 될 산이 조금 있는데 필속만 문제이신 분들은 걱정하지 마세요. 조금만 연습하면은
무조건 됩니다.